สวัสดีพี่น้องทั้งหลาย เวลานี้ผมอยากให้ท่านทั้งหลายรู้จักกับพระเจ้า และชี้ให้เห็นพระเจ้าชัด และมีหลายคนยังไม่รู้จักพระเจ้า เข้าใจว่ามนุษย์เป็นพระเจ้าก็ได้ เทวดาเป็นพระเจ้าก็ได้ หลายคนก็ปรารถนาเป็นพระเจ้า ฉะนั้นคำว่าพระเจ้าไม่ใช่มนุษย์ ไม่ใช่เทวดา ไม่ใช่พญาอินทร์ หรือไม่ใช่พญาพรหม ไม่ใช่ยมพิบาล ไม่ใช่ใครๆ ทั้งหมด คำว่าพระเจ้าจะต้องเป็นผู้วิเศษและสูงสุด คำว่าวิเศษและสูงสุด อันนี้จะต้องอยู่เหนือทุกสิ่งสารพัด วิเศษจะต้องกระทำได้ทุกสิ่ง สูงสุดจะต้องอยู่เหนืออินทร์พรหมยมราช ฉะนั้นจึงได้เรียกชื่อว่าเป็นพระเจ้า คำว่าพระเจ้าเนี่ย จะต้องมีลักษณะอาการเป็นอยู่ ผิดแปลกกับมนุษย์ธรรมดา หรือผิดแปลกกับบรรดาสิ่งทั้งหมด พระเจ้าจะต้องมีชีวิตเป็นอยู่ชั่วนิรันดร์ คือไม่ตาย ที่สอง พระองค์จะต้องทรงหยั่งรู้ทั้งสิ้น คือรู้หมดโดยไม่ได้เรียนจากผู้ใด ที่สาม จะต้องมีฤทธิ์ที่สุด มีฤทธิ์พอ ฟ้าไม่มีพระองค์สร้างขึ้นได้ ดินไม่มีพระองค์สร้างขึ้นได้ อะไรทั้งหมด พืชพันธุ์ธัญญาหาร ทุกสิ่งในโลกนี้พระองค์สร้างขึ้นหมด นี่จึงได้ว่ามีฤทธิ์ที่สุด และที่สาม ทรงสถิตอยู่ทั่วไป พระองค์ได้ทรงสถิตอยู่ทั่วไป อยู่ที่ไหนก็ได้ ทำจั่งใดก็ได้ ฉะนั้นมีหลายคนเคยถามข้าพเจ้าว่า เมื่อพระองค์ได้อยู่ก่อนฟ้าก่อนดิน จะไปเกาะอยู่ที่ไหน จะไปอาศัยอยู่ไส จะเฮ็ดจั่งใดอยู่ ฉะนั้นคำว่ามีฤทธิ์ที่สุด และสถิตอยู่ทั่วไป พระองค์สิอยู่ในท่ามกลางอัสดากาศ หรือพระองค์จะอยู่ในบ่อนใดบ่อนหนึ่งได้เบิด นี่จึงแสดงว่าพระเจ้าได้ทรงมีฤทธิ์ที่สุด ถ้าหากอยู่ที่ใดบ่ได้ หรือเกาะอยู่ที่ใดบ่ได้ อาศัยดิน อาศัยต้นไม้ อาศัยภูเขา หรืออาศัยอะไรเหมือนมนุษย์ ก็เป็นมนุษย์เท่านั้น แต่ว่าพระเจ้ามิได้อาศัยผู้ใด ได้ใช้อิทธิพลของพระองค์ ได้ใช้อิทธิฤทธิ์ของพระองค์ แต่อิทธิฤทธิ์พระองค์ไม่ใช่บุญญาฤทธิ์ บุญญาฤทธิ์คือได้มาจากคนอื่น อิทธิฤทธิ์คือใช้อิทธิพลด้วยตนเอง อันนี้เราจึงได้เรียกว่าพระเจ้า แล้วก็หลายคนเคยรู้จักว่ามีพระเจ้า แต่หลายคนก็รู้จักว่าพระเจ้าหลายองค์ แต่ในพระคัมภีร์ไบเบิลได้ชี้เหตุผลไว้แล้วว่า มีพระเจ้าแต่องค์เดียว มนุษย์จะเป็นไม่ได้ พระเจ้านี่ไม่ใช่พระเจ้าไม้ ไม่ใช่พระเจ้าทอง ไม่ใช่พระเจ้าแก้ว ไม่ใช่พระเจ้ากัว ไม่ใช่พระเจ้าซืน หรือไม่ใช่พระเจ้าคน ซึ่งเราทำขึ้นเอง สิ่งใดสิ่งหนึ่งซึ่งเราทำขึ้นโดยมือของเรา จะเป็นพระเจ้าไม่ได้ จะมีอำนาจต่ำกว่าเรา สิ่งใดสิ่งหนึ่งซึ่งอยู่เหนือเรา ก็แสดงว่าสิ่งนั้นดีกว่าเรา มีฤทธิ์ศักดิ์สิทธิ์กว่าเรา ก็แสดงว่าเป็นพระเจ้า พระเจ้าเป็นผู้วิเศษและสูงกว่าอะไรทั้งหมด ฉะนั้นเราสิหาเรียกว่ามนุษย์เป็นพระเจ้า หรือไม้ หรือทอง หรือแก้ว หรือกัวเป็นพระเจ้าไม่ได้ สิหาว่าพระเจ้าล้านโกฏิและแสนองค์ไม่ได้ อันที่จริงมีพระเจ้าองค์เดียว อยู่เหนือความแก่ อยู่เหนือความเจ็บ อยู่เหนือความตาย อยู่เหนือทุกสิ่งสารพัด มีอำนาจได้ เมื่อเรารู้ว่าพระเจ้าเป็นผู้สร้างเรามา ขอให้เรากลับเข้าหาพระเจ้า และอย่าลืมพระเจ้า มอบกายถวายชีวิตไว้ในพระเจ้า ผัวดอกคอยเมียใส่ปลาน้อยๆ นะพี่จังได้พลอยมาเว้า บ่แม่นว่าน้อนายเอ้ย ยามหนึ่งมีฟังเด้อเจ้าคุณพ่อศาสตราคริสตศาสนาได้พันปีเศษ ฟังหมอลำและสิยกสายเหตุดวงลัดตัดตอน จะได้เป็นคำสอนต่อก่อนลงไว้ ในพระธรรมไขให้เล่มใดก็ว่า ลูกามาระโกก็ว่าบ่เดาโดนผลคำ พระเจ้าลำเรียบลำสงสาร ได้ประทานพระบุตรลงมาไถ่บาป ได้มาหามมาหาบความชั่วทั้งหลาย พระเยซูได้ตายมรณะไถ่โทษ ฉันบ่ได้ เว้าโพด คุณพ่อศรัทธาพระจะทรงเมตตาเสด็จมาสู่ซอย ได้เสด็จมาปล่อยจากธาตุเป็นไพ เฮาก็จึงสิไปสวรรค์วันเพ็ง เพราะสวรรค์เป็นสิ่งความบริสุทธิ์ เฮาต้องรอดต้องหลุดความบาปเสียก่อน จั่งสิไปฮอดบ่อนความสุขสวรรค์ พระเยซูประกันไถ่แทนโทษบาป ที่พระโลหิตอาบไหลหลั่งลงมา พระเจ้ารักประชาฝูงชนพ้นภัย ความฮักใหญ่กว่านี้ไม่มีนะ พระเยซูพลีชีวิตเข้าซอย ได้มาปล่อยออกจากความตาย เพิ่นกะฮักเฮาหลายจนสิ้นชีวิต แต่คือท่านบ่คิดหลีกเลี่ยงทางใด แทนที่ฮ้อนปานไฟอดทนทนอยู่ ยามหนึ่งแทนที่ฮ้อนปานไฟอดทนทนอยู่ พระเยซูขึ้นสู่บนไม้กางเขน นี่เป็นสิ่งจำเป็น คำไถ่บาปก็ยังได้ประกาศวางไว้หลายตอน ในคัมภีร์ก็สอนหลายเล่ม สิสั่งกิจการข้อ 4 บท 4 ข้อ 12 งดมาลองดูกระเทียงหญิงเลียหล่น คนใดแล้วสิยอมตายสู้ซอย พระบ่ทรงสั่งสิวางให้แก่ไผ ไผบ่ใส่กันได้ตัวไผตัวมัน ไปสวรรค์นิพพานแต่ตามตัวเจ้า อัตตาหิอัตตโนนาโถ ก็ยังเว้าว่าตัวไผตัวมันพึ่งกันไม่ได้ ไผก็ไผสอนนะบ่แก่งกล่าวนินทาศาสนาเมืองคน บ่กล่าวก่อนสอนคน มีแต่ทรงสั่งสิดีชั่วสองทาง ตามใจมักผู้ใดบ่มีห้าม คันคนเฮาละสิเอาตรงข้ามสงสารยินยาก ในคันปากว่าได้ใจนั้นบ่นำ คันคนเฮามันบ่ดีเลิศล้ำ พอสิพึ่งตนเอง ใจทั้งเลี้ยงทั้งลากมาใจสมัยนั้น พระกษัตริย์ญาติคำที่สิว่า แม่นว่าพระกษัตริย์ญาติคำที่สิว่า หาบ่มีดอกนาฟังข้าเก่าก่อน ฉันบ่แม่นหมอลำฟ้อนยอดแอนแทนแขน ลำตามแบบตามแผนเรื่องกับใหญ่ไหม ไม่จะหมอลำไรจุดแจบหลายชั้น ลำไปทางสวรรค์ด้วยกันเหมิดหมู่ พระเยซูยังอยู่ที่เป็นผู้นำพา ให้สิพากันมาสวนทบคุ้มหน้า พระองค์ไปถามพวกเราอยู่สวรรค์ เพื่อที่ได้เรียกสรรคนดีคนชั่ว ฉันจึงได้มากลัวเรียบลำลำสอน ฉันเป็นผู้แต่งบทก่อนอยู่จังหวัดขอนแก่น ได้เดินทางแม่นมาแล้วหลายปี พระเยซูนั้นดีอีหลี พี่พ่อเป็นตาเฮาคือต่อไว้วางวางใจในแนวแนวหวน พี่น้องทั้งหลายที่เฮาเป็นคริสเตียน คริสเตียนหมายความว่าผู้ถูกเลือกออกจากความบาป และถูกเลือกสรรไว้ แล้วประการที่หนึ่ง ข้าเจ้าเห็นว่าคริสเตียนจะต้องเป็นผู้มีชีวิตบริสุทธิ์ และมีจิตใจบริสุทธิ์ และมีร่างกายบริสุทธิ์ และมีวาจาบริสุทธิ์ และเมื่อเรากระทำความบริสุทธิ์ได้ทั้งสามสี่อย่างนี้ก็หมายความว่าเป็นคริสเตียนอันดี อันรอบคอบ อยู่ในความบริสุทธิ์ จะต้องถูกต้องตามน้ำพระทัยของพระเจ้า เมื่อเราไม่มีความบริสุทธิ์นั้น เราจะเสียความบริสุทธิ์ละ ประการที่สอง เมื่อเรามีความบริสุทธิ์ เราจะต้องถวายทั้งหมดให้พระเจ้า คือเราจะต้องถวายกาย ถวายใจ และก็ถวายวาจา ทุกสิ่ง ทั้งทรัพย์มรดก หรือสิ่งของของเราทุกสิ่ง ต้องถวายให้แก่พระเจ้าทั้งหมด และเมื่อเราถวายทั้งหมดแล้ว เราจะต้องมีความยินดี และมีความบริสุทธิ์ในจิตใจของเราอีก เมื่อเราถวายแก่พระเจ้า พระเจ้าจะต้องมีความพอใจ หรือมีการถูกต้องตามน้ำพระทัยของพระเจ้า และประการที่สาม เมื่อเราเป็นจั่งซั้นแล้ว เราจะต้องเป็นพยานต่อพระเจ้า พยายามไปเป็นพยาน ชักชวนหมู่ทั้งหลายให้เขากลับหันเข้ามาหาพระเจ้า เมื่อเราไปเป็นพยาน เราจะต้องหาข้อความจากหลักพระคัมภีร์ ให้มีหลักฐาน และเราบ่ได้คิดด้วยตนเอง นั้นเราจะเรียนรู้จากหลักพระคัมภีร์ เมื่อเรามีพระคัมภีร์ เราจะต้องเรียนจากพระคัมภีร์ เพื่อจะไปเป็นพยานแก่หมู่พวกทั้งหลาย ให้เขารู้จักหนทาง และให้เขากลับหันเข้ามาหาพระเจ้า และเขาเชื่อพึ่งในพระองค์ และเขารู้จักทางรอด และรู้จักทางไปสวรรค์ ประการสี่ ขอให้เราทั้งหลายอ่านพระคัมภีร์ และการอ่านพระคัมภีร์นั้น คือการค้นคว้าหาความจริงในหลักพระคัมภีร์ และเราพิสูจน์เหตุผลในหลักพระคัมภีร์ เพื่อจะไปเป็นพยานแก่หมู่ทั้งหลาย เมื่อเราปราศจากพระคัมภีร์ก็แสดงว่าเราคิดเอง เมื่อเราคิดเองก็หมายความว่าไม่พอพระทัยของพระเจ้า จำเป็นและจะต้องพิสูจน์เหตุผลจากหลักพระคัมภีร์ เมื่อเราพิสูจน์เหตุผลจากหลักพระคัมภีร์ ได้ความจริงมาจากพระคัมภีร์ ประการที่ห้า เมื่อเป็นจั่งซั้นแล้ว เราจะต้องอธิษฐานทูลขอต่อพระองค์ เมื่อเราอธิษฐานทูลขอต่อพระองค์นั้น หมายความว่าเราจะอธิษฐานขออันใดต่อพระองค์ พระองค์สัญญาว่าจะให้เราทุกสิ่ง ขอจะให้ เคาะจะเปิด หาจะพบ นี่เมื่อเรามีความทุกข์ลำบากกากำสิ่งใด อยากขอจากพระองค์ให้เพิ่มพูนความสุขความเจริญให้แก่เรา เมื่อเราได้รวบรวมเหตุผลทั้งสามสี่ห้าอย่างนี้ จะมีความสุขความเจริญยิ่ง ขอเรายึดหลักห้าประการนี้ไว้ เมื่อเรายึดหลักห้าประการนี้ไว้แล้ว ก็เป็นข้อสำคัญของคริสเตียน ถ้าเรายึดได้ก็เป็นคริสเตียนที่ดี มีเรื่องหนึ่งในพระธรรมคัมภีร์ของพระเจ้า ที่พระองค์ได้ทรงกล่าวไว้ เรื่องนั้นคือเป็นเรื่องของเศรษฐีหน้าโง่ เศรษฐีคนนี้เขาคิดในใจว่าเขาสิมีชีวิตอยู่นำทรัพย์สมบัติเข้าของต่างๆ ของเขา มื้อหนึ่งเขาเห็นไฮ่นาของเขากำลังเกิดดอกออกผลเต็มทุ่งนา งามกว่าธรรมดา เขาคิดว่าเขาสิเฮ็ดจั่งใดดี ต่อมาก็เลยตกลงใจว่าจำเป็นเขาสิม้างเล้าม้างแคอันเก่าซะ แล้วภายหลังสิสร้างขึ้นใหม่ใหญ่กว่าเก่า เพื่อสิเอาเข้าของซุอย่างมารวมไว้หลายๆ แล้วเขาสิเว้ากับเจ้าของเองว่า ใจเอ้ย เฮามีทรัพย์สมบัติหลาย พอสำหรับหลายปี ให้หายเหนื่อย กินสนุกสนานเถิด ต่อมาพระเยซูกล่าวกับเขาว่า โอ้คนโง่ ในคืนนี้ชีวิตของเจ้า เฮาสิเอาไปจากเจ้า แล้วสิ่งของที่เจ้ารวบรวมไว้สิเป็นของผู้ใดล่ะ จั่งซั้นละ ผู้ใดมีใจโลภเห็นแก่ตัวเอง เขาสิเห็นคนจนต่อหน้าพระเจ้า และพระเจ้าสิทรงเอาชีวิตผู้นั้นออกไปจากเขาเสีย เพราะชีวิตของคนบ่อยู่นำสิ่งของที่เขามีอยู่นั้น นี่ละพี่น้องทั้งหลาย ซุมื้อนี้เฮามีหลายคนกำลังอยากเป็นคือเศรษฐีคนนี้ อยากมั่งอยากมี อยากเป็นเศรษฐีกระดุมทีบ คันมีหมื่นปันอยากได้แสน คันมีแสนก็อยากได้ล้าน บ่มีเมืองพอ หลงหลายก็เลยเกิดใจโลภราคะตัณหา เลยบ่สนใจในศาสนาคำสอนพระเจ้า ถือเอาเงินเป็นพระเจ้า ผู้ใหญ่แห่งดี คือกันกับเศรษฐีบ่แสวงหาพระเจ้า ลืมพระลืมเจ้า ลืมฮอดมื้อตาย เห็นแก่ตัวเอง พระเจ้าเพิ่นกล่าวไว้จั่งใดในพระธรรมคัมภีร์ของพระองค์ พี่น้องทั้งหลายเอ้ย อย่ากระวนกระวายนำการอยู่การกินหลาย ให้เบิ่งนกในทุ่งนานั่นเถาะ มันบ่ได้หว่านบ่ได้เกี่ยว แต่พระองค์ยังเลี้ยงมันไว้ ชีวิตคนเฮาบ่ประเสริฐกว่านกตัวหนึ่งหรือ ถึงว่าผมของเฮาซุเส้นพระองค์ยังได้นับไว้หมดแล้ว คันไผหลงแบบนี้สิตายจุ่มอเวจี บุญบ่มีก็เลยดับ ฮอดสิวังคาวเมี้ยน พี่น้องทั้งหลายเอ้ย อย่าให้เป็นอย่างเศรษฐีคนนี้ เพราะชีวิตเฮาประเสริฐกว่าสิ่งของทั้งหมดในโลกนี้รวมกัน ถ้าสิได้สิ่งของสิ้นทั้งโลกนี้ แต่ต้องเสียชีวิตของตนมีประโยชน์อันใด ฉะนั้นให้เฮามาคิดถึงชีวิตของเฮามาจากไส และตายแล้วสิไปอยู่ไส สิไปสวรรค์หรือสิไปนรก เอาความโศกหรือสิเอาความสุข และหลายกว่านั้นอีก ให้เฮาถวายชีวิตจิตใจทั้งหมดของเฮาให้แก่พระเจ้า เฮาจั่งสิมีชีวิตตลอดไปเป็นนิจอยู่กับพระเจ้า เพราะชีวิตของเฮามาจากพระเจ้า และพระเจ้าสิเรียกเอาไปจากเฮาทุกคน ผู้ที่วางใจในพระเยซูก็มีชีวิตนิรันดร์ แต่ผู้ที่บ่เชื่อฟังพระองค์ก็บ่เห็นชีวิต แต่พระเจ้าสิทรงพิพากษาลงโทษผู้นั้น ถึงว่าเศรษฐีคนนี้เขาอาจเป็นคนมั่งมี มีชื่อเสียงดี บ่เคยฆ่าคน เขาอาจสิมีศีลธรรมอยู่ในใจบ้าง แต่เขายังเป็นคนโง่ต่อหน้าพระเจ้า โง่จั่งใด ก็คือเขาไว้ใจในทรัพย์สมบัติในโลกนี้ แต่บ่ได้วางใจในพระเจ้า ความมั่งมีของเขาทำให้เขาขาดจากสวรรค์ของพระเจ้า พระเจ้าจึงกล่าวกับเขาว่า โอ้คนโง่ ชีวิตของเจ้าสิเอาไปจากเจ้า ทรัพย์สมบัติของเจ้าที่เจ้ามีอยู่สิเป็นของไผล่ะ ผู้ใดสิคิดว่าโตสิอยู่ในโลกนี้ต่อไป ผู้นั้นคิดโง่ เขาได้จูงเพิ่นคือจั่งจูงแกะไปบ่อนที่สำหรับฆ่า และเหมือนลูกแกะอยู่ต่อหน้าซื่อๆ ต่อหน้าผู้ที่ตัดขนของมันสันใด เพิ่นก็บ่ได้ออกปากฮ้องเหมือนกันสันนั้น โอ้ ท่านสิไปไสแต่เช้าแท้ สวัสดี เชิญขึ้นมานั่งรถกับผม เพราะแดดกำลังร้อน ครับ ครับ มันก็กำพร้อมร้อน ห้วย นั่นแม่นหนังสืออิหยังครับ อ๋อ เป็นหนังสือที่เสี่ยวของผมมอบให้ในเมือง เป็น เป็นหนังสือเก่าแก่หายาก มันเว้าด้วยเรื่องอิหยังแหน่ล่ะครับ ยังบอกบ่ได้คุณ ผมบ่อ่าน และมันก็เข้าใจยาก คุณคอยฟังเด้อครับ เขาได้จูงเพิ่นคือจั่งจูงแกะไปบ่อนสำหรับฆ่า และเหมือนลูกแกะอยู่ซื่อๆ ต่อหน้าผู้ที่ตัดขนของมันสันใด เพิ่นก็บ่ได้ออกปากฮ้องเหมือนกันสันนั้น คนนี้พูดถึงตัวเขาเองติ หรือหากว่าพูดถึงผู้ใด นอกจากคนจะมาอธิบายให้ฟังแล้ว ผมก็บ่เข้าใจเรื่องในหนังสือนี้เลย ไสขอให้ผมเบิ่งหนังสือนั่นจักหน่อยเบิ่งก่อนนา เรื่องนี้ท่านศาสดาพยากรณ์ยะซายาห์เขียนไว้ประมาณ 400 ปีมาแล้ว คุณไปในเมืองมาแล้วคงสิฮู้เหตุการณ์ที่เกิดขึ้นในเมืองหว่างเร็วๆ นี้ มีการเว้ากันหลายว่าถึงเรื่องชายผู้หนึ่ง บางคนว่าเป็นผู้ดีรอบคอบ แต่บางคนก็ว่าชายคนนี้เป็นผู้หลอกลวงประชาชน จั่งซั้นพวกที่เกลียดชังเพิ่นเลยได้จับเพิ่นไปฆ่า แต่ผมเห็นว่าเขาเป็นคนดี เพราะหลายคนเป็นพยานถึงเพิ่น การทำคุณงามความดีของเพิ่น เพิ่นรักษาคนป่วยให้หาย ซ่อยเหลือคนยากจน คนอนาถา ขับผี และเฮ็ดให้คนตายฟื้นขึ้นมา เวลาเมื่อทหารเขาทำการจับกุมไว้ ผู้นั้นบ่พิสูจน์ให้เห็นว่าตนเป็นคนดีหรือ บ่มีไผกล้าเป็นพยานถึงความดีของเขาบ่ นั่นตั่วครับ เขาบ่ชี้แจงอิหยังเลย บ่เปิดปากเว้า ยอมทนเอาซื่อๆ ทนเอาอีหลี คันเฮาสิใช้ความคิดเบิ่งจักหน่อย ก็พอสิเข้าใจเรื่องแปลกประหลาดนี้ เหตุนั้นจั่งเห็นได้ว่าข้อความที่เฮาอ่านจากหนังสือหว่างหั้นก็บ่อื่นไกล เป็นเรื่องของชายผู้นี้ที่ถูกเขาฆ่าตายในเมืองนั้น และคงจำได้ว่าครั้งหนึ่งเพิ่นผู้นี้เว้าว่า เฮาบ่ได้มาเพื่อรับการปรนบัติ แต่เฮามาเพื่อปรนบัติและเพื่อซ่อยผู้อื่นให้เป็นอิสระ ลองอ่านเบิ่งดู เพิ่นได้ถูกปล่อยถิ่ม ถูกฆ่าแทนความผิดความบาปของประชาชนทั้งหลาย เพิ่นถูกลงโทษแทนคนอื่น บัดนี้เฮาจั่งได้ฮู้ว่าเหตุที่เพิ่นบ่ได้ออกปากเว้าป้องกันตัวเองเลย เพิ่นต้องการตายแทนคนบาป คือจั่งลูกแกะที่ถูกฆ่าตายเพื่อไถ่บาปตามที่เคยปรนบัติกันมา เพราะเหตุนี้ท่านโยฮันจั่งได้เอิ้นเพิ่นว่าลูกแกะของพระเจ้า โดยการถวายบูชาลูกแกะจั่งซั้นในสมัยก่อน บัดนี้เฮาก็ได้รับความสุขโดยการเชื่อแกะวางใจในลูกแกะของพระเจ้าคือพระเยซู ผมได้แสวงหาการยกความผิดบาปมานานแล้ว การที่เข้าไปในเมืองก็เข้าไปถวายบูชา และหวังว่าจะได้รับความสุขความสบาย เสี่ยวของผมคนหนึ่งได้ให้หนังสือเล่มนี้ คงหวังว่าอยากจะให้ผมรู้ว่า การที่จะได้รับความสุขความสบาย บ่แม่นได้โดยการถวายบูชา แต่ต้องเชื่อในผู้ที่ตายแทนผู้นี้ต่างหาก จั่งสิได้ความสุขความสบายจริงๆ ถ้าคุณบ่อธิบายให้ผมฟัง ผมก็บ่เข้าใจเลย ขอบคุณหลายๆ ความบาปของผมได้ยกแล้ว โอ้ละนอ น้อยเอ๋ยน้อย ตาเลี้ยง เลี้ยงไว้ให้พี่ก็ย้านแก่ใหญ่บ่ทันนอ แม่นว่านอนายเอ๋ย ยามหนึ่งมนุษย์เฮาหลงโลภงมทำความบาป ว่าจะสาปแช่งไว้ปางสร้างมนุษย์คน ตั้งแต่ต้นโพงแต่งอาดัม ทั้งไว้อยู่สวนโพงสร้างในคันปางหลังพุ้น คนเฮาเจ้าพี่บ่มีในโลกนี้ พระองค์สร้างแต่สอง ฟังเด้อฝูงพี่น้องเสียศาสตร์พงพัน ฟังหมอลำศิวไลยยกเก้าไปตามเลี้ยง เลี้ยงแต่พ่อหัวก่อคนเล่าหูเหตุ ผู้วิเศษเพิ่นปันฝันไว้ใส่ดิน สร้างไว้หมดทุกชิ้น สัตว์พืชพลาผลอยู่ในสวนดีดินใหญ่ยาวเข้ากว้าง หัวมันมาลวงให้ลงทำความชั่ว มนุษย์พ่อแต่หลมงมบ้าเชื่องู ทำความบาปกะบ่ฮู้ คิดฮอดคำสัตย์ เว้าสัญญามัด บ่ให้กินก็ลืมซ้ำ กำสิ่งมันเผาไหม้ ลืมคุณพระเจ้าสั่ง ฟังแต่ความเนื้อหนัง พระวิญญาณพระเจ้าสอนให้บ่เอา ตั้งแต่กี้บาปเข้าฝังอยู่ในใจ คันมนุษย์บ่ได้นำองค์ผู้เพิ่นลงมือปั้น ความบาปดันหนาหนาหนามามือพอ พระเจ้าบอกว่าเชื่อซ้ำดันหนาบ่ถอย แต่ก่อนกี้คนเฮายังน้อย ความชั่วบ่ทันหลาย กายเป็นข้ายินนำทวีแรงกล้า พวกก็ดันหนาหนาเต็มดินพื้นแผ่น คนนับหมื่นนับแสน เอาคนเดียวก็บ่ได้ คนฮู้บ่มี ในครั้งนี้ความชั่วมีหลาย เหลือแต่คนฮู้ห้าแปดคน เพียงพร้อมยังถนอมคำมั่น ถือจริงตามเชื่อ ถือเอาองค์พระเจ้าใจมั่นเชื่อฟัง ในครั้งนั้นพระเจ้าบอกโนฮา ให้เขาแปลงนาวาใหญ่ยาวเตรียมไว้ นี่เล่าพระองค์เจ้าบันดาลดลให้ฝนห้วยพื้นแผ่น ตกให้ท่วมดินแดนบ่ยังอยู่ข้างภูฟ้าป่าดอย เพราะคนดีมีน้อย คนชั่วมีหลาย มนุษย์กลายเป็นผีทั่วทะลังเต็มพื้น ฝืนคำเจ้าบ่ฟังคำสอนสั่ง มนุษย์สันลื่นลุ่นลื่นเต็มพระคำ ยามหนึ่งมนุษย์สังลื่นลุ่นลืมเต็มพระคำ ถูกคำเจ้าโอ้อวดโอหัง บ่มีไผมาทำ เกิดเองเขาเว้า พื้นหน้าพื้นเขาทำเองเขาว่า ลองป่าฝนนี่บ่มาสงให้ ลองลุยพื้นทำ ย่านแต่นางตำงำ มือขีดเขียนดิน บ่ได้ละพลพายเป่าได้ค่อยจ่อย มนุษย์เฮาใจน้อย หลงคำมันดอก โนฮาบอกปัญญาทำให้คนต่างต่อเรือ บอกให้คนนั้นเชื่อก็บ่เชื่อ เพราะคนเตือนไปโดนก็เลยหาว่าโนฮาว่านาวาอยู่ในน้ำ พระวิญญาณพระเจ้าต่างดอฟังสู่ด้านถือมันถือตรง คราวนั้นฝนตกโหงเท่าทั่วปัตตภี เป็นวารีไหลนองฟองแป๋วบางกว้าง นี่ก็ล่วงสูงท่วมภูดอยโกกป่า ท่วมฮอดภูฮอดผา แต่อยู่ในแผ่นพื้นใต้ดินเจียงจม มนุษย์หนีบ่มุม ความพินาศมาถึง พอกระโจมลงบึง จิ้มกระแสแสนทาง พอปฏิวูหลังฝนลงก็เท่านั้น ยามหนึ่งพอมาเจอหัวหลางฝนลงของสนั่น ตกได้ 40 วันจึงค่อยเอียนผงหลานหมู่มัน บ่แม่นผมแจ้งตานพูดว่าพาที ในคัมภีร์เยเน่กล่าวจะแถลงต้าน น้ำท่วมดินดานได้ 150 วันเป็นเกณฑ์ผู้วิเศษจึงให้ลมกาพัดมา บาดาลน้ำบาดาลทองแข็งบ่สะบันก็แห้ง ฝนฟ้าบ่ลางลิ้น คันคนบาปใจสิ้นพงบอกฝนหยุด คันคนบาปใจหมดบ่ยังเหลือใด เยอยู่ในเฮือนอนโนอาพ่อแม่ลูก มีความสุขน้ำบ่ท่วมนอนค้างอยู่เรือ ได้เป็นสายสืบเสียพันต่อไทยวีหลายร้อยปีไป มนุษย์มีความฮ้อนบ่ได้อ่อวอนยุง ตามข้าพเจ้าสั่ง พระคิดก็ตั้ง ทำสั่งก็หอ คิดแล้วก็สั่งก็หอสง ความบาปช่วยเธอยศเสือเลิกค่อยซอย พระเจ้าค่อยเห็นแล้วจิตใจคนชั่ว ความสิยกตนตัวบ่เคิดเห็น พระเจ้าผู้ทรงสร้างแต่งเขา องค์พระเจ้าแยมโปรดเสียเลียด แต่ก็มีคนเคิดต่างกัน คนทางทางนั้นเป็นคนขันภาษามันก็ต่าง พูดไปคนและทางภาษาเว้าต่างกัน ในครั้งนั้นมนุษย์แตกภาษา เลยเรามาเป็นกินฝรั่งไทยย้วนย่อกลายเป็นกินหอด้านเดนมาร์ก เขาได้พาแต่บุญโหงแสงแหวนเขา แม่นว่านี่องค์พระเจ้าเรียกเจ้าเดียวสหาย เรียกเอาชายคนดีชอบธรรมถือนาม อับราฮัมองค์ให้หนีเมืองบ้านเกิด อับราฮัมเชื่อมั่นทำได้บ่กิน ออกจากดินถิ่นเขาเข้าสู่คานาอัน เป็นเผ่าพันธุ์ยูดาห์สืบมาเดี๋ยวนี้ 400 ปีเลยเจ้ายูดาห์เป็นทาส อิสามากาเป็นเจ้าครอบครอง ยังมีฝูงพี่น้องเชื้อชาติยูดาห์ ซื้อมาได้โมเสสชื่อเสียงของท่าน พระเจ้าประทานให้บัญญัติศีล 10 อย่าง ข้อที่ 1 อย่าสิมีพระเจ้าอื่นมาถือ ข้อ 2 รูปที่ทำด้วยมือ อย่าสิพากันนบกราบลงวอนเบา ข้อ 3 อย่าสิเอานามเจ้าเยโฮวาห์เย้ยหยอก ถือเที่ยงมันอย่ามาเย้ยเฮยหัว ข้อ 4 นั้นวันสะบาโตหยุดพักนับถือพระองค์เจ้า ข้อ 5 ชีวิตดังเอามาด่าพ่อแม่ อย่าได้ปาละถิ่นคอยเลี้ยงอยู่บน ข้อ 6 นั้นอย่าฝ่าฝืนคนพระเจ้าสั่ง เอาสติยับยั้งอย่าไล่จ้อยปล่อยหนี ข้อ 7 นั้นประเวณีอย่าได้ล่วง อย่าได้เดินป้องกวางทางเข้าสู่ภัย ข้อ 8 นั้นอย่าลักทรัพย์ของเขา ข้อ 9 อย่าเป็นพยานเท็จ เก้าจะสาวเว้าอย่าโลภะเขาถึงศูนย์รูปลาย ยามหนึ่งอย่าโลภะเขาถึงศูนย์รูปลาย บนภูเขาซีนายโมเสสได้รับไว้พระองค์เจ้าสั่งสอน บัดนี้สิย้อนถึงท่านโมเสส ให้ถึงพระเยซูผู้สิมาภายหน้า กาเวลาพันหาพระเยซูสิมาไถ่ ไผก็ได้ทำนายยัสยา เยเรมียาห์ หมวดกษัตริย์ดาวิดหมู่นี้ทายไว้ดังกัน นับมาเป็นขั้นๆ ประมาณ 40 นาย คนไปเป็นโยฮันพระคริสต์ลงมาพร้อม ไผก็ย่อมทายไว้คำเดียวคำอยู่ ทรงว่าพระเยซูหรือพระคริสต์ก็เอิ้นไว้ใส่น้ำ ผู้สิเอาคนข้ามมุมฝั่งที่หลวง คนทั้งปวงมีชัย เพราะพระองค์ทรงล้าง พระองค์ลงมาสร้างเฮือแพขนส่ง ไผประสงค์อยากข้ามบางกวงแข่งนาที อวยหน้ามาเด้อ อวยหน้ามา มาค่ำนี้หาท่านพระเยซู บุตรของนาซาเรธ เกิดที่เบธเลเฮม สิคอยพายเฮือให้ ความมีชัยพาเฮาขวมนทีหลวงฝนฟัง ไผบ่ยังอยากได้ใจหนอมอนลง บาดอยู่ในพงป่าเงื้อมแงแก่พา ว่าแต่มายอมใจอ่อนลงองค์ล่าง ว่าแต่วางใจให้ทำตามพระองค์บอก มาสิดอกกระบอกลมเขาละมันต่อพระองค์ในคำเขียนเอ่ย โอ้ เนาะ แก้มปุยเลย แก้มน้องปุยเลย กุสากุเสย กุสลาน้องเตย พี่ก็ย่านแต่เลยบ่ได้เนาะ โอ้ แม่นว่าเนาะ นายเอ้ย ยามหนึ่งคันบัดนี้ตัวเข้ามาสมัยเจริญก้าวหน้าเจริญไปทุกอย่าง มนุษย์สุดแดน ท่านกับแบบกับแผนธรรมเนียมธรรมแนบ บัดตั้งแต่ได้แบบอริยะเข้ามา มันก็ผิดเจ้าสาโบราณการเก่า ผิดฮอดสูตรฮอดเล่าตอบรอดฮอดเขียน เพราะว่าโลกนี้เวียนมันบ่คงที่ เฮ็ดให้ส่วนในที่พิจารณา จั่งสิทันเวลาอริยะประเทศ สมัยนี้หาเหตุหาหลักหาฐาน ใช้ทั้งพิสดารปัญญาไววอง มันเจริญหน่อยซองอันใดก็ได้ นี่ได้เริ่มแสบตายแล้วตัวคุณพ่อ สมัยนี้ติดต่อสู่เราเรียนหา ไม่ว่าศาสนาด้วยการเขียนเรียนอ่าน ความเจริญได้ผ่านเข้ามาเมืองไทย ไกลบ่ไกลไปมาหาสู่ แม่นสิอยู่ขอบโลกทางใด ไปด้วยเครื่องกลไกยนต์ยานบินเบิ่น ดังตึงตึงเตินเติน เสียงนี้เสียงนั้นไปบ่ทัน พอวันตั้งคืนมาได้ บ่ไกลบ่ไกลไปมาฮอดง่าย มันสบายกันรอพอแล้วสู่อัน โลกแห่งนับมือสั่น ปีนปืนหมุนเวียน เปลี่ยนดาวสังอย่างเดิมคงที่ เป็นแต่โลกที่กำไปคนที่ปนเนี่ย ประเทศใดก็ต้องวางต่อคน หวังท่าแข่งขัน ถูกกำตันปีนปันทันสมัย เอาความเร็วความไวแข่งขันวันมือ บ่คือเข้าข้างโบราณกันเก่า ถึงเอาเงาหัวท่านพ่อบ่สมัย แม่นว่าโลกแห่งนับมือใกล้จดจ่อเมืองสวรรค์ อีกบ่ทันพอวันพระองค์ เขาจะเตรียมตัวพร้อมฟังคำสอนสั่ง พระเจ้าเทศน์ไว้วังให้ไปพ้น ตั้งแต่ทางกันโน้นยังบ่ทองถึงเล่า เฮาอย่าเมามัวหลงฟังฟังอย่างย่อย เดี๋ยวแล้วลงร้อยหน้าบ่คุ้มค่ายาวยาน บังนิพพานข้างหน้าเมืองปาวาสีไป ซ้ำลูกไปเขียนขีดหูตา ซ้ำเป็นแขนเป็นขาดังคนเหล่านี้ แต่ลูกนั้นบ่ฮู้จักที่จักสั่งจักสอน โมจักอยากนอนอยากกินอยากนั่ง มีแต่คนดูหลังไปไหว้วันท่า ลูกกะบ่หัวซา นั่งแล้วบ่ปาก นั่งแล้วบ่อยาก อันใดก็ได้ คนเฮาถือไปหลายห้อยอันพันอย่าง ถือไปต่างๆ ถือประดุมประดา ถือแห้งถือกา นกกดนกเขา ยามหนึ่งถือแห้งถือกานกกดนกเขา จนว่าคนได้เว้าสืบต่อกันมา เลยถือพระคุณค่าเด่นดาวหลายอย่าง ศาสนาแตกต่างยกนี้ผันแปร คนก็ถือหลายแง่หลายแง่หลายงอน จนเกิดมีคำสอน 200 กว่าๆ ถือไปทั่วสารพัดดาผ้าไหว้ภูไหว้ผา เอากกใหม่ว่าแต่ที่ใหญ่สวรรค์นิพพาน บางพวกข้าวละมานดังไก่แห้งเหี่ยว ไม่อยากเกี่ยวราคะตัณหา แต่แก่ศาสนาคำสอนพวกนี้ ฟังหมอลำซีๆ ออกเป็นหลายใน บางพวกกราบไหว้ไฟถือเป็นพระเจ้า บางคนอดบ่เว้าบ่ปากนำไผ บางพวกนอนอย่างไฟตากแดดนอนกา บ่ใช่ฉันคิดว่าคิดเว้ามาลำ มันมีในธรรมคัมภีร์บอกเหตุ มีหลายประเภทแต่ตัวศาสนา คนเราหาหนทางหลีกบาป พากันกราบผีป่าผีดง นี่แหละครอบคนหลงยังเป็นพระเถื่อน สมัยนี้ได้เปลี่ยนลบล้างบางหลาย สอนให้พ้นจากความตายไปหาชีวิต อันจำเริญเป็นนิจบ่เสื่อมบ่สูญ บ่เกี่ยวกันทำบุญศีลทานกันก่อน ไผจะเป็นผู้พรความหนักความเบา พระเจ้าเอามงกุฎสวมใส่ เอาชีวิตดวงใหม่สวมให้เฮาฟรี พระไม่ต้องถือมีเงินทองของมาก คนทุกข์ยากไผๆ คือกัน ในท่านไปสวรรค์นั้นด้วยความเชื่อพระเยซูตายเพื่อแทนบาปของเฮา นี่ไม่ยากพระจัง ว่าแล้วเพิ่น โอ้ พวกพี่น้อง ภูมิภาคชาวอีสานก็ดีได้ กับทั้งชนชาวเหนือ พมวลทั้งใต้ ฟังเด้อไทยลาวพร้อม เขมรยวนทั้งส่วย กับทั้งฝูงผู้เฒ่า สาวน้อยหนุ่มข้าน้อง เทื่อนี้ข้าจะป๋องตำเรื่อง แถลงธรรมพ่อฮู้เงื่อนก่อนแล้ว เดือนใสส่องแจ้ง ลมต้องส่องประกาย พระจันทร์โคจรย้าย สิวันแลงคล้ายค่ำมาแล้ว อากาศใสส่องแจ้ง ก็ยินสูเชิญชมเอ้ยน้อ ข้าจึงหมายเอาได้ว่า พระคัมภีร์มาอ่าน เพิ่นประทานบอกไว้ ไขแจ้งบ่บัง คราวนั้นองค์พระบาทแจ่มเจ้า พระนามน้อเยซู ได้เสด็จลงมาจากสวงสวรรค์ฟ้า ความเมตตาของเจ้ามาสิหาผู้ประเสริฐ ความมักเหลือเลิศล้น บ่มีแท้สิเทียบปุนท่านเลย นับแต่ในแผ่นพื้นของโลกโลกา มาสิหากุมารกะซาลือชื่อยอง ประสูติในหุนห้องเบธเลเฮมคุ้มกว้าง จำเด้อปวงพี่น้องนครไต ผู้สู่คน ตนพระบาทแจ่มเจ้าทรงเดชเดชา ความเมตตาสงสารก็มากมายหลายล้น สงสารชนชาวเชื่อ ปุถุชนใจบาป บ่ฮู้จักพระเจ้า ใจเศร้าบ่รุ่งเรืองท่านเอ้ย เทื่อนี้ข้าขอยกต้นเรื่อง ตัดออกบางตอนก่อนแล้ว คันสิจาไปหลายก็ยืดยาวคาวยาน ข้าจึงขออภัยไว้ อย่ายินท่าสิงอน ข้าจะย้อนเก้าข้อ พระธรรมแจ้งเทศนาก่อนแล้ว ปางเมื่อพระบาทเจ้าทรงเทศนาธรรมเนา ในสงสารสิโลกคนภายใต้ พระชนมายุได้ 30 ปี ถ้าเที่ยงองค์พระบาทแจ่มเจ้า เที่ยวสิสั่งสอน พระจัดบ่ฮ้อนสิโดยเดชพระวิญญาณ ความสงสารโลกามนุษย์เฮาจมพื้น เพิ่นสิพาเอาขึ้นยังสวรรค์ชั้นยอด พระองค์ทอดพระเนตรเยี่ยม บ่มีแล้วสิรอดเหลือ พระจึงเอาตนขึ้นภูเขาเนานั่ง คนก็หลายมากล้น ทูลไหว้กราบสอน พระจึงทรงสอนซี้ พระคัมภีร์ไขออก พระบอกไว้แจ้ง กระจำมั่นอย่าลืม ข้อหนึ่ง ไผผู้หวนนำฮู้ บกพร่องฝ่ายวิญญาณ คนมีความสุข ดังวิมานฟ้า ข้อสอง คนผู้โศกาเศร้าคะนิงตนถึงบาป ความบรรเทาทุกข์นั้น ทำให้อยู่สบายแท้แล้ว ข้อสามนั้น ไผบ่คิดอ่อนน้อม สุภาพสวยสูด คนนั้นมีความสุข สิครอบครองนครกว้าง ข้อสี่ ไผผู้อยู่ฮอดท้าย ในฝ่ายความชอบธรรม คนนั้นมีความสุข อิ่มสำราญเย็นเนื้อ ข้อห้านั้น ไผผู้ใจแผ่กว้าง สิฮักยิ่งเอาอา ความเมตตาเหลือหลาย ต่อชนชาวเชื่อ อันนี้ดีเหลือล้น ฝูงชนให้จำจื่อเอาเด้อ ความฮักในโลกนี้ สิฮ่วมเข้าตอบแทนแท้แล้ว ข้อห้านะ ข้อหกนั้น ไผผู้ใจเพิดจ้วง ดูสะอาดบริสุทธิ์ เขาบ่มีมลทิน สะอาดดีใสแจ้ง ตามพระธรรมไขไว้ แสนดีกะโศกยิ่ง เขาเห็นพระเจ้าจงเหลี่ยม คันส่องใส คันส่องใส คุณนาย ข้อเจ็ด ตุนั้น ไผผู้ระงับได้การแตกสามัคคี อันที่เป็นมลทิน ต่อยตีเถียงถ้อย บ่ให้มีพอน้อย แพงกันหักคอ เขาได้เป็นหน่อเชื้อบุตราแก้วแห่งพระองค์ ข้อแปดนั้น ไผผู้ทนเพียรได้ ความราวีบังเบียด แม่นว่าฝูงพี่น้องลุงป้าจะเก่าควร ก็ยังอดออมได้ ทำเพียรอุปัฏฐาก บ่ได้ตอบโต้เถียงถ้อยสิ่งใด มีแต่ไปยามเยี่ยมทำ โดยไปยามเยี่ยมทำคุณโต้ตอบ คันว่าเขาและนานเสียก่อนแจกปัน คนนั้นดีเหลือล้น ตามพระธรรมได้ชี้แจง บำเหน็จมีมากล้นสมบูรณ์แล้ว ยาสาวัน เทื่อนี้ข้าขอเชิญชวนเจ้าบรรดาชนทุกหมู่ ทั้งผู้ไกลและใกล้ ฟังแล้วให้จื่อเอา อย่าเสียเมามัวเล่นแทงปูบอกทั่ว คันว่าทุกสิ่งพร้อมพระองค์ห้ามอย่าทำ ชนละทุกข์ยากลำความพินาศมาถึง ไผบ่กินทำลง คันบาปมี คันบาปมี หลายล้าน บัดนี้ข้าขอเชิญชวนเจ้าจงกลับใจบังเกิดใหม่ ท่านเอ้ย พระเยซูบอกไว้ คราวหน้าสิต่อมาแท้นา คันเพิ่นมาถึงแล้ว เห็นเฮาทำบาป โทษต้องมีเหมือนสัน ไฟสิไหม้ คันเจ็บ